ชียงใหม่ลำพูน หมุนคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียง ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ตนจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเชียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในวันนี้เป๋นวันจันทร์ตี้ 10 เดือนพฤศจิกายน พุทธศักราช 2568 ซึ่งก็ตรงกับแรม 5 ค่ำ เดือนยี่เหนือ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ก็ได้รับสัญญาณนี้ แล้วก็เข้าอินเทอร์เน็ต ส่งไปต๋ามกระแสของอินเทอร์เน็ต มีหลายๆ สถานีได้เกาะเกี่ยวดึงเอาสัญญาณนี้ไปออกอากาศ ไปเข้าสถานีวิทยุเปิ้นออกอากาศ หื้อกับปอออกศรัทธาญาติโยมได้รับฟังอยู่ ณ ขณะนี้ ก็เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่ศรัทธาสาธุชน ผู้เปิดเครื่องรับฟังตางสถานีวิทยุโตย เป๋นบุญเป๋นกุศลแก่ปอออกศรัทธาญาติโยมตี้เปิดโทรศัพท์ฟังดูตางเฟซตางไลน์ ก็เป๋นบุญเป๋นกุศลแก่ทุกท่าน ตี้มีความสนอกสนใจ๋ในพระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ทุกรายก๋านของพระคุณเจ้าตี้แสดง ตี้นำเอามาถ่ายทอดหื้อกับปอออกศรัทธาญาติโยมตังหลาย จะเป๋นก๋านบรรยาย จะเป๋นเตสน์แบบปื้นเมืองเหนือ ก็สุดแล้วแต่ความถนัดของแต่ละท่านแต่ละบุคคล ปอออกศรัทธาญาติโยมก็ได้มีความสนอกสนใจ๋ในพระธรรมเตสนา ในประเภทต่างๆ บ่ว่าปาฐกถา บ่ว่าแบบปื๊นบ้านล้านนา ก็เป๋นก๋านอนุรักษ์วัฒนธรรมในก๋านบรรยายธรรม ในก๋านเตสนาธรรมของแต่ละท่าน แต่ละต๋น แต่ละองค์ แต่ละความถนัดของใผของมัน ปอกศรัทธาญาติโยมตังหลาย อาตมาก็ได้นำเอาพระธรรมเตสนา พระธรรมเตสนาจาดกเรื่องนางสุภัทรา มาเตสน์เตสนาหื้อกับปอกศรัทธาญาติโยมตังหลายได้ฮับฟังมาจ๋นเถิงต๋อนสุดท้ายวันนี้ ธรรมผูกเดียวแบ่งออกเป๋นสามต๋อน สามต๋อน ในต๋อนตี้สองตี้ผ่านมาเมื่อวันจันทร์ตี้แล้ว หลังจากตี้พญาติสราชสั่งหื้อหมู่อามาตย์ผู้ฉกรรจ์ ผู้ตี้ฆ่าคนน่ะ ไปนำเอานางสุภัทรามา นางสุภัทรานี่ทำผิดกฎของพญาติสราช พญาติสราช พญาติสราชมีความหลงใหลในชีเปลือย ในนับถือในอรหันต์ชีเปลือย เนี่ยประมาณนั้น ทำหื้อบ้านเมืองแห้งแล้ง ทำหื้อบ้านเมืองบ่ปกติ หาว่าไปโต้ษหมู่ชาวพุทธตี้นับถือพระพุทธศาสนา สั่งหื้อหมู่ชาวพุทธหื้อนำเอาพระพุทธรูปไปทิ้งไปขว้าง ทีนี้นางสุภัทราก็มีความเลื่อมใสในพระพุทธศาสนา ถึงจะมีกฎหมายออกมาอย่างใดก็ต๋าม นางสุภัทราคนนี้ยอมต๋าย เอาถวายชีวิต ยอมต๋าย ยอมถวายชีวิตกับกฎหมายดังนี้ พญาติสราชฮู้ดังนั้นจึงสั่งหื้อเสนาอามาตย์ไปจับยับเอานางสุภัทราผู้ขัดขืนกฎหมายของตนเอง จะเอามาฆ่าล่ะ จะเอามาฆ่า ในขณะตี้เสนาอามาตย์ก่ำลังจะยกดาบขึ้นฟันนางสุภัทราเพื่อจะก๋ำจัด เพื่อจะฆ่านาง ดาบกลับหักเป๋นบั้งเป๋นต้อน ขึ้นบนอากาศกลับก๋ายเป๋นดอกไม้ ตกลงมาปู๋จายังนางสุภัทรา เหตุก๋ารณ์อัศจรรย์เหล่านี้ อามาตย์ก็นำไปรายงานหื้อกับพญาติสราช พญาติสราชก็บ่ยอม ยังมีความโขดความเกลียดอยู่ ยังบ่ยอม สั่งหื้อไปจับยับเอานางสุภัทรามา มัด มัดแล้วเอาไปวางไว้บนก๋างสนาม ก๋างสนาม แล้วหื้อจ๊างไปย่ำ จ๊างไปย่ำ ไหลได้เวลามาแล้ว อามาตย์ตลอดเถิงผู้มีความชำนาญในก๋านขับไล่จ๊าง ขี่จ๊างไล่เข้าไปในสนาม เพื่อจะไปย่ำ ไปหื้อจ๊างใจ๊งวงแตงนาง จ๊างเข้าไปแต๊ จ๊างเข้าไปเถิงแก่นาง ใก้ๆ เถิงนาง จ๊างก็หมอบลง เดินเข้าไปหานางสุภัทรา แล้วก็อุ้มเอานางขึ้นไปไว้บนหัวของจ๊าง นี่ พวกศรัทธาญาติโยมตังหลาย เอาเสนาอามาตย์นำไปบอกกล่าวแก่พญาติสราช เหตุก๋ารณ์มันเกิดขึ้นอย่างอี้อย่างอี้ บ่สามารถตี้จะก๋ำจัดนางได้ พญาติสราชก็หาว่านางนี่มีมนต์จ๊าง มีมนต์คาถาปราบจ๊างอย่างนั้นอย่างนี้ ฮ้องนางมาสอบสวนดู นางสุภัทราบอกว่า ข้าบ่เกยเฮียนมนต์จ๊างใดๆ เลย เรื่องคาถาอาคมข้าบ่เกยมี แต่ข้ามีเฉพาะกำไหว้กำสา สักการะปู๋จาพระรัตนตรัยเท่านั้น เถิงวันนี้ข้ากราบไหว้พระพุทธพระธรรมพระสงฆ์เท่านั้น บุญกุศลเหล่านี้ทำหื้อข้าแคล้วคลาดจากอันตรายทั้งหลายทั้งปวง พญาติสราชฟังแล้วยังบ่เจื้อ ยังบ่เจื้อ จะต้องหาวิธีทดลองว่า ในระหว่างชีเปลือยกับสมณะโคดมนั้นน่ะ อันใดวิเศษกว่า เขาจะมีวิธีใด พ่อออกศรัทธาญาติโยมตังหลาย พญาติสราชจะหาวิธีใดเพื่อจะมาทดลองอรหันต์ชีเปลือยกับอรหันต์โคตมะ เขาจะมีวิธีใดนั้น ลองมาฟังในพระธรรมเตสนาต๋อนตี้ 3 อันเป๋นต๋อนสุดท้ายต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายเฒ่าแก่ ป้อแม่ปี้น้อง อาวอาตี้ปากั๋นมาตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา นางภัทราต๋อนตี้ 3 นี้ ต้าแด่มหาราชเจ้า ป้อยกล่าวว่า อัญญะทิฏฐีจีป่วยยิ่งกว่าพระพุทธเจ้า อันมหาราชเจ้าจักใค่ฮู้ ยังกุณวิเศษแห่งพระพุทธเจ้าก็ดี กุณแห่งจีป่วยก็ดี มหาราชเจ้า เปื้อมาทดลองกุณวิเศษ เขาตังสองจึงเขียนจื้อแห่งจีป่วยใส่ใบลาน แล้วเขียนจื้อพระพุทธเจ้าใส่ใบลาน แล้วเขียนจื้อจีป่วยใส่ใบตาล แล้วก็เอาตอดลงในก๋องไฟ แล้วเอาจื้อพระพุทธเจ้าแถมเล่า เต๊อะ หากจักฮู้กุณวิเศษแห่งข้าตังสอง เมื่อนั้นพญาโตนั้นได้ยินกำแห่งนางสุภัทราก็ยินดี แล้วกล่าวว่า สาธุ สาธุ ดีๆ แล้วว่าอั้น แล้วก็เขียนจื้ออัญญะทิฏฐีจีป่วยใส่ใบตาล แล้วก็ตอดลงในก๋องไฟอันใหญ่ ไฟก็ลวดไหม้จื้อแห่งจีป่วยไปเป๋นขจวนในบัดเดียวนั้นแล อันว่าจีป่วยตังหลายฝูงนั้นก็เถิงซึ่งอันเผิดละอายมากนักก็มีหั้นแล มีหน้าอันหมองเศร้าอยู่หั้นแล เมื่อนั้นพญาก็เขียนจื้อพระพุทธเจ้า ใส่ใบลานโดยกำว่า สมณะโคตมะ ว่าอั้นแล้วก็ตอดลงในก๋องไฟนั้นแล ในขณะบัดเดียวนั้น สุวรรณปทุมโม อันว่าดอกบัวคำดวงนึ่งใหญ่เต้าเขวียน ก๋งเขวียนนั้น อันม้างแผ่นดินออกมาในต้ามก๋างก๋องไฟอันใหญ่นั้น มารองรับเอาจื้อแห่งพระพุทธเจ้าบัดเดียวนั้นแล เมื่อนั้นจีป่วยตังหลาย เขาก็กล่าวว่าดังนี้ ดูกรมหาราช สมณโคตนี้มีมายามากนักดาย ต้านตังหลายอย่าได้เจื้อเต๊อะ แม้นว่าต้านใค่ฮู้ใค่เจื้อแต๊ ยังกุณแห่งสมณโคตแต๊ดังอั้น ต้านจุ่งว่าหื้อมันเรียกเอารูปสมณโคตนั้นมานั่งอยู่ในอากาศตี้นี้ก่อนเต๊อะ แม้นว่ารูปสมณโคตขึ้นมานั่งอยู่ในอากาศได้แต๊ดังอั้น ต้านจึงจักควรเจื้อ แม้นว่าบ่อั้นต้านอย่าได้เจื้อเต๊อะเมื่ออั้นแล เมื่อนั้นพญาได้ยินกำอันนั้น จึงเจียรจ๋ากับด้วยนางสุภัทราว่าดังนี้ มึงนางอวดว่าสมณโคตมีฤทธิ์มีอานุภาพว่าอั้น มึงนางจุ่งหื้อสารูปสมณโคตนั้น มานั่งอยู่ในอากาศตี้นั้นแล้ว กระตำฤทธิหื้อกูหัน หื้อกูเจื้อดังอั้น ดังกำมึงว่านั้นดูเต๊อะ ตี้นั้นนางสุภัทราเมื่อได้ยินถ้อยกำพญากล่าวดังอั้น นางก็มีใจ๋จมจื้นยินดีในคุณแห่งพระพุทธเจ้ามากนักแล้ว ก็ยอมือขึ้นตั้งขม่อมแห่งตนแล้ว แล้วก็ไหว้คุณแก้วตังสามประก๋าน เมือบนหูนอากาศ ตั้งกำสัจจะอธิษฐานว่าดังนี้ ข้าแด่พระพุทธเจ้า ต๋นตรงคุณหาตี้สุดบ่ได้ เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม และบรรเตาเอาเสียยังโศกตุ๊กข์แห่งสัตว์โลกตังหลาย และพระพุทธเจ้าต๋นนั้นมีกำคุณนาในสัตว์ตังหลายมากนัก และเจ้ากูได้บำเพ็งตานะปารมี 30 ตั๊ดแล้ว จึงได้หื้อบริจาคตานห้าประก๋าน คือเจ้ากูหื้อจิ๊นเลือดเนื้อ ตัดหัวเป๋นตาน ควักต๋าเอาตังสองเป๋นตาน หัวใจ๋เป๋นตาน หื้อลูกฮักเมียฮักเป๋นตาน เปื้อแลกเอาผญาสัพพัญญูตญาณ คือหื้อได้เป๋นครูแก่โลกตังสาม และได้คุณนายังสัตว์โลกตังหลาย หื้อได้ป๊นเสียจากคือโอฆะสงสาร หื้อได้เถิงสุขเกษมในเวียงแก้ว คือพระนิพพานอันผะเสริฐยิ่งนัก อันเป๋นตี้อยู่อริยะเจ้าตังหลายนั้นแล ด้วยกำสัจจะอันข้ากล่าวนี้ ขอหื้อพระพุทธเจ้ามานั่งอยู่ในอากาศตั๊ดตี้นี้ กระตำปาฏิหาริยะเสมอ ดังเมื่อเจ้ากูยังทรมานเป๋นต๋น กระตำปาฏิหาริย์แตบเก๊าไม้ม่วงอันจื้อว่ากันทกะรุกขะ เปื้อย่ำยีเสียยังอัญญทิฏฐิตังหลาย ยังคนและเตวดาหื้อเลื่อมใสมีฉันใด ขอพระพุทธเจ้า จงกระตำปาฏิหาริยะด้วยประก๋านดังอั้น เปื้อหื้อบังเกิดยังศรัทธาญาณะแก่คนตังหลาย เสนาอามาตย์ตังหลาย มีพญาเป๋นต้น และหื้อข้าป๊นเสียจากตุ๊กข์บัดนี้เต๊อะว่าอั้น ตี้นั้นธาตุพระพุทธเจ้าอันตั้งอยู่ในจักรวาลตังมวลก็สยองขึ้นมาอยู่ในอากาศปายบน เป๋นแท่งนึ่งแท่งเดียว และแบ่งออกไปยังปัณณรังสีหกประก๋าน มีวรรณะอันขาวเขียวแสดเหลืองแดง หม่นรุ่งเรืองไปตราบเถิงจักรวาล ปุ้นก็มีแล รัศมีพระพุทธเจ้าก็ขึ้นมาตั้งอยู่ปายบนตราบเถิงพรหมโลกปู๊น เป๋นอันรุ่งเรืองงามหาอันจักเสมอเหมือนบ่ได้ ในโลกนี้ธาตุพระพุทธเจ้าก็ลงสลาบอาบหน้าแผ่นดินตังมวล และถลาบเถิงอเวจีนรกและเมืองไอสวน ตลอดเถิงเมืองครุฑเมืองนาค รุ่งเรืองรอดตุ๊กก้ำตุ๊กปาย อัศจรรย์ตังหลายเป๋นต้นว่า แผ่นดินร้องและดอยคางดังคะขึ้นแต่ปื้นแผ่นดินและน้ำสมุทรสาคร ก็ความเขือกเยือกตี๋ฟองนองมากนัก มหาเมโฆ อันว่าห่าฝนโบกขรเน โบกขรวัตรก็ตกลงมา สายฟ้าบ่ใจ้กาละเมื่อแมบก็มาแมบเมืองเรืองรอดจุก้ำจุปาย ดอยตังหลายเป๋นดั่งจักเกื่อนจักปังไปก็มีแล แผ่นดินขึ้นไปเถิงพรหมโลกปู๊นเป๋นอัศจรรย์ อันปิสะเปิงกั๋ว หนังหัวปองสยองเส้นขนลุกตุ๊กเส้นก็มีแล ในกาละเมื่อนั้น ราชะอันว่าพญาติสราชต๋นนั้นก็มาหันเป๋นอัศจรรย์ เป๋นอันบ่เกยหัน มีเตจะอานุภาพมากนักแล อันต๋นบ่ได้หันแต่ก่อนดังอั้นก็มีใจ๋จมจื้นยินดีมากนัก ปอเส้นขนลุกตุ๊กเส้นก็มีแล ก็ยออัญจุลีขึ้นตั้งขม่อม นอบน้อมนมัสการไหว้แล้วผายข้าวตอกดอกไม้ ปู๋จาคุณแห่งพระพุทธเจ้ามากนักก็มีแล มหาราชโน อันว่าคนตังหลายอันมากนัก ก็กวัดแกว่งผ้าปู๋จาบุญแห่งพระพุทธเจ้ามากนัก กว่าร้อยกว่าปันกว่าหมื่นกว่าแสนผืนก็มีแล อะถะ เมื่อดังอั้น พญาจึงไขถางคำแก้ว แล้วว่าอันมีแหวนเปกา มาปู๋จาพระพุทธเจ้ามากนักก็มีแล อะถะ ราชะ ตุสิตวา สุภัทรา กะหิตวา กันธมาลา วิเลปนคมาเปตวา สินันตะ สนันหา เปตวา สัตตรัตนัง สามิ อภิเสตวา อัคครมเหสี ปาหิตวา ทิจติ อะถะ ในกาละเมื่อนั้น พญาติสราชต๋นนั้นก็มีใจ๋จมจื้นยินดีมากนักแล้ว ยังนางสุภัทราก็โอโต้ษแก่ต๋นแล้ว ก็หื้อนางสุภัทราอาบน้ำสรงสรงเกศโดยกันทะน้ำอบน้ำหอม ได้สีโพโคอะขะออม เหนือกองแก้วเจ็ดประก๋านแล้ว ก็หื้อเถิงฐานันตรวิเศษตี้อันเป๋นใหญ่แก่นางนาฏสนมตังหลาย อันได้ 16,000 นางแล้ว ก็เวนยังราชสมบัติและราชมณเฑียร แก่นางสุภัทรา หื้อพากู้ตั๋วเมืองหังสาวตินคราช ราชธานีวันนั้นแล สามนาสเต ส่วนอันว่านางสุภัทราผู้นั้น ก็มีใจ๋จมจื้นยินดี ก็เลิกอัญจุลี กระพุ่มมือขึ้นบนหัวแล้ว ก็ไหว้นบกุณแก้วตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ แต่ต๋นอาต้นหัว ตี้เมื่อพระพุทธเจ้า สาสร้างสมภารเป๋นพญา ได้จื้อว่าวิเอสิวิต๋นผะเสริฐ ก็บ่ฮู้อิ่มบ่ฮู้ก้าย อันหื้อปาหิระกะมหาตาน ควักต๋าตังสองเป๋นตานแก่อินตาสักกะพราหมณ์ เปื้อแลกเอาพญาสัพพัญญูตัญญาณอันผาเสริฐ คือตานปารมี โดยอันหื้อลำดับมาตราบเถิงอันเจ้าได้เป๋นพญาเวสสันตรราช ก็สละหื้อจ๊างเผือกผะใจ๋นาเคียนเป๋นตานแก่พราหมณ์และกั๋นรุ่งแจ้งแล้ว เจ้าก็หื้อสัตตมหาตานจาวเมืองว่าร้ายบ่ดี ขับหื้อหนีไปอยู่เขาวงกต ปัปปตาคิรีป่าไม้ ก็ยังหื้อลูกรักเมียรักเป๋นตาน ยังแผ่นดินดานอันหนาสังขยาว่าได้ 240,000 โยจนะ ก็ไหวหวั่นไปมา จ๋าด้วยลำดับตราบเถิงอันมาเกิดเป๋นลูกพญาสรีสุทโธทนะ และได้ออกไปบวชเป๋นสัพพัญญู เป๋นครูแก่โลกสั่งสอนสรรพสัตว์โลกตังหลาย หื้อได้ฮู้เยื่องอันดี มีต้นว่าอาฬวกยักษ์ผู้หยาบจ๊ามารบพระพุทธเจ้าเสี้ยงคืนรุ่ง แจ้งยิ่งกว่าพญามารและจ๊างนาราคิรี มีนายดอนและคอ บ่ผาศจากแล้วก็ยอปกงวงยอหางแล่นเข้ามาเป๋นดั่งไฟจักม้างกับนั้น ยังอังคุลิมาลโจ๋รผู้มีใจ๋ตารุณฆ่าปัน ฆ่าปอปันคนต๋ายบ่ปอ ยังแถมผู้นึ่ง คือ และอังคุลิมาลผู้นั้นมีมือถือดาบอันใหญ่ไล่ฆ่าพระพุทธเจ้าเสี้ยง 30 โยจนะ เป๋น 22,000 วา พระพุทธเจ้าสั่งสอนได้แล้ว ก็หื้อบวชในศาสนา ถัดนั้นนางสุภัทรา ก็ปรรณนายังคุณแห่งพระพุทธเจ้าด้วยกำว่า โยโส ภะคะวา อันว่าพระพุทธเจ้าต๋นจื้อว่าธรรมราชะ เป๋นพญาแก่ธรรมอริยสังฆะ อันเป๋นอำนาจแห่งต๋นเตียนย่อมหื้อเป๋นไปโดยอาชญาอันผาเสริฐ คือรสธรรมเตสนา อาจตัดเสียยังกำสะลั้งสงสัยแก่คนและเตวดาตังหลาย ในกาละตุ๊กเมื่อ แลว่าอั้นแล้ว นางสุภัทราก็เจียรจ๋าซึ่งพญาว่า ข้าแด่มหาราชะเป๋นเจ้า อย่าได้ว่าจักละเสียยังหนตางอันจักไปสู่เมืองฟ้าและพระนิพพาน เหตุถ้อยกำแห่งจีป่วยฝูงใบ้ไร้พยา หากำเผิดละอายบ่ได้ ต้านตังหลายนุ่งตะลงเสื้อผ้า ป้อยบ่นุ่งผ้าเสื้อ ป่วยเนื้อป่วยตั๋วต๋น เป๋นดั่งผีบ้าใบ้บอดเสมอต๋ายนั้นแล ข้าแด่มหาราชเจ้า คือดั่งปุคคละผู้หลงหนตางแล้ว ป้อยบ่กระตำยังคนผู้มีต๋าอันดี หื้อเป๋นคนนำตาง และกระตำยังคนผู้ต๋าบอดนำตางเล่าแล มีฉันใด ในเมื่อมหาราชเจ้ายังหลงหนตางอันไปสู่เมืองฟ้าและนิพพาน ดังอั้นดังลือ มหาราชเจ้าป้อยบ่แสวงหายังอริยเจ้าต๋นผะเสริฐ ดังลือ ป้อยกระตำหื้อจีป่วยเป๋นครูอาจ๋ารย์ เล็งซ้ำไก๋จากมรรคโมกขะ ก็บำเพ็งยังข้าแด่มหาราชเจ้า แม้นว่าบัณฑิตนักปราชญ์เจ้าตังหลายอันเป๋นและในกาละเมื่อก่อน มีมหากัปปิลพัสนคราช และกัปปิละ และพิมพิสารราชพญาสุโธทนะมหาราชา เป๋นต้นได้เถิงยังพระเจ้า ว่าเป๋นตี้จั้งตี้ปึ้ง ก็ได้ดูดกิ๋นน้ำใจ๋ใค่ คือนิพพานก็มีแล นัยยะนึ่ง อินตาธิราชปฏิราชเจ้าก็ดี มีอายุอันจะใก้เสี้ยง ก็ลงมาจากเตวโลกแล้ว ก็เข้าไปสู่สำนักพระพุทธเจ้า ต๋นเป๋นตี้จั้งตี้เปิ้ง ก็ได้ดูดกิ๋นน้ำใจ๋ คือว่านิพพานก็มีแล ในเมื่ออินตาสาลกุหา ถือแก้วตังสามเป๋นตี้จั้งตี้เปิ้ง และได้ฟังพระธรรมเตสนาอันจื้อว่าสักกปัญหานั้นแล้ว ก็ได้อายุปันปี๋ติ๊บก็มีแล ตวงอันว่าเตนะวินโต แม้นว่ามหาราชเจ้าก็ดี ยังราชหรทัย จิตใจ๋จุ่งเลื่อมใสในคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ต๋นนั้นเต๊อะ แม้นดังลือก็ดี มหาราชเจ้า ก็จักได้เถิงยังโมกขธรรมอันเป๋นโบราณบัณฑิตเจ้าตังหลายบ่อย่าจะแลนา ตังวัจจนัง ฤทธิตัง ปันติโขรัตยัมปิ ส่วนอันว่าพญาติสราช ต๋นเป๋นใหญ่กว่าคนตังหลาย ได้ยินยังกำแห่งนางสุภัทราตี้มากล่าวฉันนั้น ก็หันยังโต้ษแห่งต๋นอันผสบปบกับด้วยนิคันธะจีป่วยตังหลาย แล้วบัดนี้ก็ฮู้ยังคุณวิเศษแห่งพระแก้วเจ้าตังสามประก๋าน แล้วจึงกล่าวซึ่งเสนาบดีผู้ใหญ่ว่าดังนี้ ดูราเสนาผู้ใหญ่ แต่ก่อนเราได้ไต่ต๋ามหนตางอันผิด คือว่านิคันธะจีป่วยตังหลาย ก็บ่เจื้อยังคุณแก้วตังสามแต๊ดีหลี เฮาตั้งอยู่ในราชสมบัติแห่งจีป่วยตังหลาย หากพางเฮาเป๋นดังปุคคละผู้เข้าไปสู่ตี้มืด บ่หันยังวัตถุอันร้ายอันดี นั้นแล บัดนี้เฮาเป๋นอันมึนต๋าหันยังคุณวิเศษ แห่งพระพุทธ พระธรรม พระสงฆ์แก้วเจ้าตังสามประก๋าน แล้วแล ดูราเสนา บัดนี้เฮาตังหลายปากั๋นมาละเสียยังก๋องไฟอันใหญ่ ป้อยมาเป่าหิ่งห้อยนั้นแล มีฉันใดเล่านา มาโคตรแห่งเต๊าพญามหากษัตริย์ แล้วป้อย แล้วป้อยบ่แสวงหายังอริยะตนประกอบไปโดยบุญคุณอันวิเศษ มีฉันใดเล่า อันจีป่วยหากมาพาง เฮาก็เป๋นอันหลงจากอริยมรรคะมากนักแล้ว และบัดนี้ก็ยังได้ฮู้และหันยังคุณวิเศษแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ได้เถิงรัตนตรัยแก้วเจ้าตังสามประก๋าน ว่าเป๋นตี้จั้งตี้เปิ้งอันมีจีวิตแต๊ โพดูราอามาตย์ตังหลาย จุ่งหื้ออาบองค์ทรงเกศพุทธรูปเจ้า โดยกันทะจวนจานน้ำอบน้ำหอมพร้อมแล้วนา เราก็จักตกแต่งข้าวตอกดอกไม้ไหว้นบคบยำปู๋จา และขอสมมา ขอหื้อ ขอพระพุทธเจ้าขมาลาลดปลดโต้ษแก่เฮาตังหลายเต๊อะ ว่าอั้น ตี้นั้นอามาตย์ตังหลายก็กระตำต๋ามราชอาชญาจุประก๋านแล้ว ก็นำเอาพระพุทธรูปเจ้าออกจากตี้เป๊อะจากตมมาตั้งไว้ศาสนาอารามดังเก่า แล้วก็ขัดสีหื้อหมดใสแล้ว น้ำอบน้ำหอมกันทะจวนจาน อาบอมสงเกศพญาติสราตนนั้น ก็แต่งเครื่องปู๋จาวิเศษ มีต้นว่าแก้วเจ็ดประก๋าน แล้วนำเอาพระพุทธรูปเจ้าออกตั้งไว้ในสนามอารามดังเก่า แล้วก็ขัดสีหื้อหมดใสดีแล้ว น้ำอบน้ำหอมกันทะจวนจานอบอาบองค์สงเกศ แล้วพญาติสราตนนั้นก็แต่งเครื่องปู๋จา มีต้นว่าแก้วเจ็ดประก๋าน ข้าวตอกดอกไม้นบน้อมไหว้ปู๋จาดังนี้ ตุริยะข้าแด่เจ้ากู ต๋นมีพญาอันแน่นหนาเสมอดังแผ่นดิน ขอเจ้ากูจงอดโต้ษตังหลายตังมวลแก่ผู้ข้า ขอหื้อผู้ข้าตังหลายอยู่ดีมีสุข ตึงภพนี้ภพหน้าบ่อย่าจะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าห้องเหตุนางสุภัทราก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องนางสุภัทราก็ได้อวสานลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์เตสนาในทำนองแบบปื๊นเมืองเหนือ ก็พอจะสรุปใจ๋ความโดยย่อๆ หลังจากตี้พญาติสราชได้สั่งหื้ออามาตย์ไปฆ่านางสุภัทราตึงสองวิธี เอาดาบฟันก่อนแล้ว เอาจ๊างมาย่ำก่อนแล้ว ก็บ่สมดังความปรารถนา สุดท้าย เอา ก็มาปรึกษาหารือว่าเอาอย่างนี้ ต่างคนก็ต่างว่าอรหันต์ของต๋นวิเศษ พญาติสราชก็ว่าอรหันต์ของต๋นคือจี้ป่วยอะ คือจี้ป่วยวิเศษ นางสุภัทราก็ว่าพระพุทธเจ้าวิเศษ ต่างคนก็ต่างยกย่องอรหันต์ของต๋น ก็เลย หลังจากนั้นก็เลยมาพนันกั๋น ว่าทดลองกั๋นว่า อันอรหันต์ของใผจะวิเศษกว่า ก็เลยเอาจื้อของจี้ป่วยเขียนใส่ใบต๋าล เอาจื้อของพระโคตมะพระอรหันต์เขียนลงใส่ใบลาน แล้วก็เอาโยนใส่ไฟ หลังจากนั้นเมื่อได้เวลา หมู่จีป่วยตังหลายพร้อมด้วยพญาติสราชก็เขียนจื้อของอรหันต์จีป่วยใส่ใบต๋าล แล้วเอาโยนใส่ก๋องไฟ ไหม้ไปเป๋นขี้เถ้าหมดตก หมู่จีป่วยตังหลายเกิดความละอาย บ่ฮู้ว่าเอาหน้าไปซ่อนไว้ไหน เกิดความละอายละ หลังจากนั้นได้เวลาเขียนจื้อสมณโคดม คือพระอรหันต์ของศาสนาพุทธ เขียนลงใส่ใบลาน แล้วเอาโยนใส่ก๋องไฟ ในขณะตี้ยังบ่ตกใส่ก๋องไฟเตื้อ มีดอกบัว มีดอกบัวเต้า เปิ้นบอกว่ามีดอกบัวเต้าเสวียนกั๋นนะ บุ่นออกมาจากก๋องไฟอะ บุ่นออกมาจากก๋องไฟมารองรับเอาจื้อแห่งสมณโคดม สัมมาสัมพุทธเจ้า มารองรับเอาจื้อของสมณโคดม บ่หื้อได้ถูกต้องยังไฟได้ พญาพร้อมด้วยเสนาอามาตย์ยังมีทิฐิอยู่ ยังมีทิฐิ ยังบ่เจื้อ หาว่าพวกถือสมณโคดมเนี่ย มีเล่ห์เหลี่ยมเนี่ย มันคล้ายๆ เป๋นมีเล่ห์กลอะหยังสักอย่างทำนองนั้นน่ะ ยังบ่เจื้อ ยังมีทิฐิ ยังมีทิฐิอยู่ บ่ยอมรับ บ่ยอมเจื้อเตื้อ ยังจะหาวิธีตี้จะทดลองแหม ดังนั้นนางพญาติสราชบอกว่า ถ้าหื้อแน่จริงเนี่ย หื้อสมณโคดมมาปรากฏในอากาศนะ มาปรากฏในอากาศนี่ ข้าถึงจะยอมรับ ดังอย่างนั้นนางสุภัทราก็ตั้งคำสัจจะอธิษฐาน วอนไหว้วอนต่างๆ เถิงคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า นางก็ตั้งกำสัจจะอธิษฐานไหว้คุณแก้วสามประก๋าน อธิษฐานข้าแด่พระพุทธเจ้า ตนตรงกูลหาตี้สุดบ่ได้ เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม โดยบุญญาปารมี ตานะปารมี ศีลปารมี เป๋นครูแก่โลกตังมวล หื้อได้เถิงสุขเกษม คือพระนิพพานอันผาเสริฐ ด้วยกำสัจจะอธิษฐานของนางกล่าว พระพุทธองค์จงมานั่งอยู่ในอากาศตั๊ดตี้นี้ ทันใดนั้นพระธาตุของพระพุทธเจ้าอันตั้งอยู่ในโลกจักรวาลตังหลายตังมวล สยองขึ้นมาตั้งอยู่ในอากาศ ขณะนั้นมีรัศมีหกประก๋าน มีวรรณะอันขาวเขียวหม่นแดงเหลืองแดง เหลืองแดงสีแสด โอ้ แสงเรืองเรื่อง เปิ้นฮ้องว่ารัศมีหกประก๋าน รุ่งเรืองไปทลาบเถิงจักรวาล ส่องไปเถิงพรหมโลก เถิงเมืองครุฑเมืองนาค ด้วยรัศมีแห่งพระพุทธเจ้า รัศมีแห่งพระธาตุสัมมาสัมพุทธเจ้ารอดตุ๊กก้ำตุ๊กปาย ความอัศจรรย์ตี้บังเกิดขึ้น พญาติสราชหันแล้วเกิดความกั๋ว หนังหัวปองสยอง โซ่ขนคิงลุก หันเป๋นเตจะอานุภาพมากนัก ก็เลยมีความจมจื้นยินดี ยอมเจื้อ ยอมกราบ ยอมไหว้ ยอมสักการะปู๋จาพระพุทธเจ้า ยอมรับทุกสิ่งทุกอย่าง สยบด้วยรัศมีรังสีแห่งพระธาตุเจ้าตี้มาปรากฏ สนั่นหวั่นไหวไปทั่วพรหมโลก เถิงแผ่นดินจะหนา 240,000 โยจนะก็ยังหวั่นไหว ทำหื้อพญาติสราชยอมรับ ยอมกราบ ยอมไหว้ ยอมสละจีป๋วย มานับถือพระรัตนตรัย และยกหื้อนางสุภัทราเป๋นอัครมเหสี เป๋นนางสนมเอก อยู่ในของเมืองหังสาวตินคร ตั้งแต่นั้นมา เมืองหังสาวตินครก็อยู่กั๋นอย่างร่มเย็นเป๋นสุข โดยอาศัย พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะเป๋นตี้ปึ้ง ปอกศรัทธาญาติโยมตังหลาย สรุปโดยย่อใจ๋ความของเนื้อหาสาระของพระธรรมเตสนาสุภัทรา ก็ได้จบลงเพียงแค่นี้ ก๋านตี้ได้อยู่ร่มเย็นเป๋นสุขได้ด้วยอาศัยคุณแห่งพระพุทธ พระธรรม พระสงฆ์ ปกป้องคุ้มครองรักษา แม้แต่อันตรายใดๆ ก็บ่สามารถตี้จะทำร้ายแก่นางได้ โดยอาศัยตี้สักการะปู๋จาถวายจีวิตไว้กับในพระพุทธศาสนาของนางสุภัทราดังกล่าว ดังนั้นปอกศรัทธาญาติโยมตังหลาย จงมีศรัทธาเจื้อมั่นในพระรัตนตรัย เคารพนอบน้อมต่อพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะเป๋นตี้ปึ้งตลอดไป ในพุทธศาสนา ก็ขอฝากไว้กับปอกศรัทธาญาติโยมตังหลาย เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า 0812898992 ขอประชาสัมพันธ์เนาะ ใผตี้มีความประสงค์อยากจะบรรพชาอุปสมบท บวชฟรี อายุตั้งแต่ 20 ปี๋ขึ้นไป บวชในวันตี้ 1 ธันวาคม วันตี้ 1 ธันวาคม ใผจะบวชกี่วันก็สุดแล้วแต่ 5 วัน 9 วัน 7 วัน ตลอดชีพ ก็ขอเชิญนะ สมัครได้ตี้วัดทรายมูลได้ทุกวัน 0812898992 เจริญปอน ไหว้สาเจ้า ท่านพระครู อ๋อ ฟังชัดเจนดีนะแม่หลวงเนาะ เจ้า ชัดเจนเจ้า โอ้ ขอขอบคุณเน้อ บุญรักษา อยู่ดีมีสุข กำลังใจ๋ท่านพระครูนะเจ้า ไหว้สาเจ้า เจริญปอน เจ้า กราบไหว้สาเน้อเจ้า ท่านพระครู แม่สุขเตี้ยว บ้านศิลาพร ศรีเตี้ย ฟังชัดเจน บ้านห้องละปุ่นเน้อ ฟังจบแล้วเนาะ โอ้ จบแล้ว อวสาน เจ้า อวสานแล้ว โอ้ บุญรักษา เนี่ย ความดีบุญกุศลของเฮา เอามันตึงชนะหมดนะเจ้า รักษา อยู่ดีมีสุข เจ้า กราบไหว้สาเน้อเจ้า ท่านพระครูเจ้า สาธุ สาธุ เน้อเจ้า เน้อเจ้า เจริญปอน เจริญปอน ไหว้สาพระครูเจ้า ฟังอยู่เน้อ แม่เหลือนเนาะ เจ้า แม่เหลือน เชียงต่อ วังเหนือ เชียงต่อ วังเหนือ ฟังชัดเจนดีเนาะ ตี้วังเหนือ เจ้า ชัดเจนดีเจ้า ฟัง 94 เจ้า โอ้ บุญรักษา เจ้า อยู่ดีมีสุข เจ้า เออ บุญรักษา เจ้า ให้กำลังใจนะเจ้า เจริญปอน ก็ประชาสัมพันธ์เน้อ วันพุธ วันตี้ 13 นี้ เปิ้นจะทอดผ้าป่า เพื่อสมทบทุนซื้อปูนซีเมนต์ ทำถนนขึ้นตี้พักสงฆ์ บ้านแม่หลองใต้ พวกศรัทธาญาติโยมตังหลาย ซื้อปูน ทำถนนขึ้นสู่สวรรค์ ขึ้นสู่ในทางตี้ดี ทำถนนขึ้นสู่ตี้พักสงฆ์ เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน้อ โทรมาจากไหน มาจากน่านเจ้า โทรมาจากน่าน โทรมาจาก เจ้า แม่สมฤทธิ์เนาะ เจ้า ตี้น่านฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจนดีเจ้า โอ้ บุญรักษา อยู่ดีมีสุข เจ้า ไหว้สา แม่สมฤทธิ์ เจริญปอน เจ้า สาธุเจ้า โทรมาจากไหน เวียงหนองล่องเจ้า เวียงหนองล่อง แม่น้อม เจ้า ฟังชัดเจนดีเนาะ ชัดเจนดี ตั้งเมื่อแต่เจ๊าอะ โอ้ ฟังตั้งแต่ตี 3 ตี 4 มาละ เจ้า ฟังกู้ต๋นกู้องค์ โอ้ ดีละ ดีละ บ่ฮู้ว่าจะไปฟังอะหยัง โอ้ เฒ่าแก่เนาะ ธรรมะธัมโมนี่แหละเป๋นอาหารจิตอาหารใจ๋ ฮะ วัดปิดตี้บ้าน อันเนี้ยเนาะ เออ นั่นแหละ แน่นอน บุญรักษาแม่น้อมเน้อ เจ้า ฝนตกก่อเจ้า โอ้ ยังไปละก่อฮะ อ้อย ลับๆ บ่าเดี่ยวนี้อ้อยมาแล้ว อ๋อ อั้นก่อ เจ้า อ๋อ เน่อ บุญรักษา เจ้า สาธุเจ้า วันตี้ 13 นะ ใผมีโอกาสไปร่วมกั๋นตี้วัดม่อนห้วยแก้ว อำเภอดอยหล่อนี่แหละ บ่ใก้บ่ไก๋ โอ้ บ่สามารถตี้จะไปร่วมทำบุญได้ อยากจะทำบุญตวยเปิ้น ก็โอนไปเน่อ โอนไปตี้ธนาคารกสิกร 020 190 9627 นี่ ทำบุญเดี๋ยวนี้ง่ายๆ ทำบุญแบบออนไลน์ ยกมือสาธุ โอนไปตี้ธนาคารกสิกร 020 190 9627 ตี้บัญชีของคุณโยมพันธิตรา พรหมมินทร์ เปิ้นเป๋นประธานฝ่ายฆราวาส 020 190 9627 ผ้าป่าสามัคคีสมทบทุนซื้อปูนซีเมนต์ ทำถนนขึ้นสู่ตี้พักสงฆ์ บ้านแม่หล่องใต้ ตำบลหล่องใต้ อำเภออมก๋อย จังหวัดเชียงใหม่ ถ้าใผสะดวกไปก็ไป ถ้าบ่สะดวกไป แล้วเปิ้นมา อยู่ใก้ๆ กั๋นเนี่ย ตี้วัดม่อนห้วยแก้ว ก๋องบุญละ 250 บาท ก๋องบุญละ 250 บาท หรือจะบริจาคต๋ามเจตนาของป้อออกศรัทธา เฮาจะบริจาคได้เต้าใดก็ได้ ถือว่าได้มีส่วนร่วมในก๋านสร้างตางขึ้นสรวงสวรรค์ โอ้ เวลาเฮาจากโลกนี้ไปจะได้มีหนตางขึ้น จะได้มีหนตางขึ้นกับเปิ้น กำหนดวันตี้ 13 พฤศจิกายน 2568 เวลาบ่ายโมง วันพัดหน้าเนี่ย พูกวันฮือนี่ วันนี้วันจันทร์ แหม 2-3 วัน ตี้วัดม่อนห้วยแก้ว อำเภอดอยหล่อ บ่สะดวกไป บ่สะดวกไป โอ้ ยกมือสาธุอนุโมทนา หรือจะบริจาคสักเล็กสักน้อยกา จะบริจาคหนึ่งก๋องกา 250 หรือต๋ามเจตนากา บ่มีใผฝากไป โอนไปตี้ธนาคารกสิกร 020 190 9627 นะ ป้อออกศรัทธาญาติโยมตังหลาย ใผมีเจตนาอยากจะบรรพชาอุปสมบท ตี้มีอายุ 20 ปี๋ขึ้นไป อยากจะบวชสัก 3 วันกา 7 วัน 9 วันกา หรือ อู้ ข้าจะอยู่ตลอดไป จะบวชสละเข้ามาบวชในพุทธศาสนา บวชฟรี โดยบ่เสียตังค์ใดๆ ฟรีทุกอย่าง สมัครได้ตี้วัดสายมูล 081 289 8992 เน่อ วันตี้ 1 ธันวาคม ตี้จะเถิงเนี้ย แหม 20 กว่าวัน แหม 20 วัน 20 วัน วันนี้วันตี้ 10 แล้วเนี่ย เหลือแหม 20 วัน ก็เชิญชวนศรัทธาสาธุชนตี้มีลูกมีหลาน ตี้มีอายุ 20 ปี๋ขึ้นไป มีสุขภาพช่วยเหลือตั๋วเองได้ บ่ใจ้ว่าสุขภาพย่ำแย่ ปกลุก จูงแขนกั๋นมานี่ก็ลำบากหน่อย ดังนั้นก็ขอเชิญชวนเน่อ สละเวลาอันมีค่าสักพักนึ่ง ในสละเข้ามานุ่งเหลืองห่มเหลือง ในชีวิตนี้บ่เกยเข้ามาบวชสักครั้งเตื้อ อยากจะบวชเป๋นลูกศิษย์พระตถาคต สัก 3 วัน 7 วัน 9 วัน หรือตลอดชีพ ตลอดชีวิตของข้า ขอเข้ามาบวชในพุทธศาสนา มีโอกาสแล้วขอเชิญเน่อ 1 ธันวาคม รับสมัครตั้งแต่วันนี้จ๋นเถิงวันตี้ 20 พฤศจิกายน เพื่อจะได้ทำประวัติสักหน่อยนึ่ง ส่งทางอำเภอเพื่อขอใบอนุญาตเข้า เข้ามาบวชในพุทธศาสนา ก็ขอเจิญจวนศรัทธาผู้มีความเลื่อมใสในพุทธศาสนา ผ้าป่าสามัคคีนะ จะไปลืม จ้วยกั๋นสร้างคนละเล็กคนละน้อย คนละเล็กคนละน้อยก็จะก๋ายเป๋นงานตี้จะสำเร็จได้ ด้วยอาศัยคนละไม้คนละมือ บางครั้งบางทีทำคนเดียวบ่สำเร็จ ปอออกศรัทธาญาติโยมตังหลาย ต้องอาศัยความสมัครความสามัคคีของเฮาต้านตังหลาย จ้วยกั๋นสร้างตางขึ้นสรวงสวรรค์ ตางขึ้นตี้พัก ตี้พักสงฆ์ เปิ้นยากลำบากแต๊เน่อ เฮายังสะดวกสบาย เฮาสละจตุปัจจัยของเฮาสักเล็กน้อย เพื่อความสะดวกสบายของตี้เปิ้นได้รับความลำบาก เฮาจะได้สบายอกสบายใจ๋ เป๋นบุญเป๋นกุศล สร้างตางขึ้นสรวงสวรรค์ก็แล้วกั๋น บ้านแม่ลองใต้ วันตี้ 13 วันพัด วันพูก วันฮือเนี่ย ตี้วัดอาจ๋ารย์สมหวัง วัดม่อนห้วยแก้ว ดอยหล่อ อาตมาก็บริจาคไปแล้ว 1,000 บาท โอนไปแล้ว และมีโอกาสก็จะไปร่วมอยู่ ยังจะไปร่วมหื้อก๋ำลังจิตก๋ำลังใจ๋แก่คณะศรัทธาญาติโยม และพระครูบาอาจ๋ารย์ ในวันตี้ 13 นี้ อาจจะบ่ตันวันตี้ 13 หลังวันตี้ 13 ก็ได้เน่อ ปอออกศรัทธาญาติโยม โอ้ ลูกหลานก็บ่ได้อยู่ โอนบ่ตัน ขอ โอ้ วันใดก็ได้ กึ๊ดใจ๋วันใดก็ได้ โทร โอนไปตี้ 020 190 9627 หรือฟังบ่ตัน โทรมาถาม 081 289 8992 วันนี้อาตมาขอขอบคุณอนุโมทนาต่อป้อหลวงอ๊อด ท่านรองนายกองค์การบริหารส่วนตำบลแม่ก๊า แม่พิสมัย แม่พิสมัย ศรีเทพดำรง แม่อำพร โลหะ แม่จิรพันธ์ โมป้อ แม่สลินทิพย์ บุญเลิศ แม่เดือนเพ็ญ ทิมหว่าง ประนอม กันทวงศ์ สายฝน จันทร์กุณะ สมศรี ใจบุญ ตี้ทักทายมาตางเฟซตางไลน์ ขอนำรายการนี้จากไปก่อน ค่อยพบกั๋นในโอกาสหน้า ขอต้านตังหลายจงอยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา จงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง อันทรงคุณค่ามิให้เสื่อมสูญ